食榴莲。中秋节就嚟到啦，大家订咗月饼未咧？快啲订周同学嘅月饼啊！周杰伦啊，周杰伦嘅公仔叫周同学啊，佢出咗月饼啊！好，而家试下呢个黑刺冰皮月饼，黐晒啊，足料啊！睇下佢几烟韧，有一种红酒嘅苦涩味啊，啲解漏嘅反而个味道唔错。猫山王冰皮月饼偏清香味重啲啊，我洗咗手噶啦。你哋唔中意食榴莲？唔紧要。奶皇流心月饼，哇！已经觉得喺度上紧月啦，系足料啊！周杰伦出品嘅嘢果然系唔错啊！哎呦，不错哦，不错哦，快点！咩话？你唔中意食榴莲？中秋节就嚟到啦，大家订咗月饼未咧？快啲订周同学嘅月饼啊！周杰伦啊，周杰伦嘅公仔叫周同学啊，佢出咗月饼啊！好，而家试下呢个黑刺冰皮月饼，黐晒啊，足料啊！睇下佢几烟韧。有一种红酒的苦涩味啊，啲解漏嘅反而个味道唔错。猫山王冰皮月饼偏清香味重啲啊，我洗咗手噶啦。你哋唔中意食榴莲？唔紧要。奶皇流心月饼，已经觉得喺度上紧月啦，系足料啊！周杰伦出品嘅嘢果然系唔错啊！哎呦，不错哦。